여러분 안녕하세요. 皆さんこんにちは。ケイコ의 일본어 스타방 케이코입니다. 2月14日土曜日バレンタインデーですね。2월 14일バレンタインデー네요。韓国では旧正月の連休も今日からスタートですね。한국에서는 구정 연휴도 오늘부터 시작하죠. 혹시 이동 하시는 분들도 많을 것 같고요. 구정 준비 때문에 음식 장만에 바쁘신 분들도 많으실 것 같아요.韓国では田舎にね、帰省、귀성、帰省、移動されている方、移動中の方もいらっしゃるかもしれませんし、食べ物の用意とか食事の支度、たくさんの料理をする方が多いので、食事の支度などで忙しい方が多いかもしれません。バレンタインデーの今日、皆さんはどんな一日をお過ごしでしょうか。バレンタイン、오늘 하루 여러분은 어떻게 지내실까요?私は今朝から少し用事を済ませて、図書館に向かっています。散歩中にこれを収録しています。저는 아침에 일을 많이 하고 오후 지금 3시경인데요. 지금 도서관 좀 갔다 오려고 제가 예약해 놓은 책이 있거든요. 자, 요약をしてある本があるのでそれを取りに그걸 찾으러 도서관으로 가는 길입니다. 今日はお散歩をしながら収録ということになります. 산책하면서 오늘은 짧게 녹음을 하려고 하는데 양해 부탁드립니다. 今日はお散歩しながらの録音になるんですけれどもご了承お願いいたします。この連休特に予定はないんですが우리 집은 이제 시어머니께서 요양원에 계시기 때문에 하루 정도 설 당일에 우리 집에서 식사를 해드리고 하루 종일 집에서 계시다가 저녁에 또 모셔다 드릴 그런 예정입니다. 特にね、旧正月の連休予定はないんですけれども老人ホームに入っているお姑さんを我が家に連れてきてですねお迎えして一日中我が家で過ごしてそして夜に寝る前にまたお連れする予定です。それだけが予定で他は何にも予定がなくていつからかこんな気楽な旧正月の連休になったなという感じです。그 외에는 특별히 예정이 없어서 언제부턴가 저희 집 이런 설 연휴, 명절 연휴가 참 한가해졌습니다. 昔は本当に大変でした. 옛날에는 시골에 또 이제 차가 많이 막히는 속을 시골로 내려가야 돼서 또 시골에서 음식도 많이 해야 되고 또 집도 전통 한옥 되게 낡은 한옥집이라서 정말 힘들었는데 요즘에는 옛날 고생한 보람이 있어서 그런지 편합니다. 昔苦労した甲斐があったのか報われたのか最近はここ数年はね数年前からとても楽な旧正月それから추석もそうですけれども명절ですねの連休を過ごしています。昔は大渋滞の中渋滞する車が渋滞する高速道路の渋滞高速道路が막히는 거渋滞の中田舎に降りていって古い伝統家屋전통 한옥 전통家屋伝統家屋と言います。古い伝統家屋でねお料理をたくさんしたりチェサの準備をしたりチャレですね大変だったんですけれどももうそういうのも一つ二つとなくなり簡素化されて今はとっても気楽な連休を過ごしています。지금은 정말 마음 편하게 우러 나오는 마음으로 시어머님도 또 모실 수 있고心から真心を込めてねお姑さんを迎えることもできますし、なんか体力的にも精神的にもゆとりができたので정신적으로도 체력적으로도 의무감보다 여유 로움이 생겨서義務感よりも余裕ゆとりですね。ゆとりって、ゆとり라고韓国語でも使いますよね。ゆとりと発音します。日本語ではゆとり余裕という意味ですね。ゆとりができたので、今はとても心からね、楽しく心を込めて接することができます。정성을 담아서 또 대접 발사가 있어서 저는 사람에게 참 여유로운 마음이 중요하구나
なゆとり余裕のある気持ち、心構えって大切だなというふうに、感じています。昨日はお仕事がありまして、ちょっと取材のお仕事があったんですね。어제는 서울에서 누구를 취재하는 그런 일이 있었는데 일본 분인데 어떤 국제적인 기관에서 일을 하고 계시는 분이에요. 日本人の方の取材だったんですが、国際的な機関でお仕事をされている方で、서울で取材をしてきました。 서울에서 취재를 하고 왔는데 저랑 비슷한 50대 여성, 일본인 여성인데요. 서울에 7년째 거주하고 계신다고 합니다. 私と同じように、韓国で暮らし始めている日本人女性なんですけれども、ソウルで7年目になるとおっしゃっていました。서울 생활이 개인적으로도 참 즐겁다는 말씀을 해주셔서 서울에の生活が個人的にもとっても楽しいと話してくださって、子供もね一緒に韓国に住んでいるんですけれども、なんだか私も嬉しくなりました。저도 참 기뻤어요. 그런 말씀을 들으니까 또 서울이 되게 매력적인 도시라고, 魅力的な都市というふうにおっしゃっていて、彼女は今まで、東京だけではなく、スイスのジュネーブや、それから中東の方にもね仕事で暮らしていたことがあるそうなんですね。あとイギリスとか도쿄뿐만 아니라 중동이나 스위스, 제네바, 그리고 또 영국, 이기리스, 영국에도 살았던 적이 있다고 하셨는데 서울은 정말 살기 좋은 도시라고 합니다. 서울은 ダントツで暮らしやすい都市だと話していました。특히 사람들이 되게 정이 많고 다정하다, 그런 에피소드를 들려주셨는데, 특히 한국의 人たち, 年配の方たちですね. 특히 이제 연세가 좀 있으신 분들이 정이, 인정이 참 많으시다,情が熱い, 人情が熱いというふうに話していらっしゃったんですが、子供が小さい頃, 아이가 어릴 때 이제 좀 일본은 아이들을 얇게 입혀서 키우는 게 좋다, 약간 그런 말이 있거든요. 저도 그렇게 키웠고요. 일본では子供にあまり分厚く服を着せすぎない方がいい、子供は薄着がいいというふうに、そういうふうに、言われているというか、私自身も子供にあまり厚着させないで、ちょっと寒めに育てたんですけれども、その癖というか習慣がね、残っていて、그런 습관으로 아이한테 너무 이렇게 옷을 두껍게 입히지 않고 놀이터에서 노는 모습을 보신 어르신들이薄着でね遊んでいる子供を見かけた韓国の方たちが、子供が寒いからもっと服を着せなさいとか、靴下がなんかちゃんと肌が見えている靴下をちゃんと履かせなさいとか、 아이가 너무 추워 보이니까 옷을 더 입혀라, 양말도 한 겹 더 제대로 신겨라, 막 이런 조언들을 해주시는 모습에 처음에는 당황했고 놀랐는데 너무 다정하신 모습에 감동했다고 합니다. 日本ではねなかなかそういうことを言わないそういう社会なので、 일본에서는 그런 말을 들을 일도 남에게 할 일도 없는 그런 분위기이기 때문에 처음에는 놀랐지만 最初は驚いたけれども、なんだかだんだんと優しいなとか감동 그분은 귀찮다기보다는 재미있고 따뜻한 그런 사람들의 모습에 감동했다고 합니다. 心が温かい人たちなんだなと感動したというふうに話していました。これもね人によって受け止め方が違うと思うんですけれども、 사람에 따라서 그걸 어떻게 받아들이는지는 사람에 따라서 다르겠지만 저도 그런 한국 분들의 모습을 좋아하긴 합니다. 私もそういう韓国の方たちの情というかね優しさがとても大好きです。仕事の後で彼女とは一緒に광화문だったかな、광화문の近くにある日本食のレストランに行って美味しいランチを食べました。일을 다 끝내고 나서 같이 그분이랑 광화문에 있는 일식 식당
식당을 가서 맛있게 일본 음식을 먹었습니다. 어제는 하루 종일 일본어로 말하고 일본 음식을 먹는 저한테는 되게 기분 전환되는 행복한 날이었습니다.昨日は久しぶりにね一日中日本語で話してそして日本食を堪能するというね、日本デイでした。私にとっては気分転換リフレッシュの一日でした。そして、昨日訪れたオフィス彼女のオフィスにですねポメラニアンのワンちゃんがうろうろオフィスの中を歩いていたんですね。어제 제가 방문한 그분의 사무실에 포메라니안 강아지가 왔다 갔다 하는 거예요. 너무 귀여워가지고 제가 안아가지고 같이 사진도 찍었는데 私本当に犬が可愛くて抱っこして、写真も一緒に撮らせてもらったんですけれどもそこで働いているスタッフの方のワンちゃん犬だと言います。거기서 일하시는 직원분의 강아지라고 하네요. 국제적인 기관이라서 그런지国際的な職場機関であるからかそういうのがとっても自由で그런 면에서 되게 자유롭고 제가 미국 회사 중에는 그런 것도 많다고 뭐 구글이나 애플이나 뭐 그렇게 들었던 것 같은데 아메리카노会社ではよくあることと聞いたことがあるような気がするんですけれどもソウルでねソウルのど真ん中광화문のオフィスにワンちゃんと一緒に出勤しているっていうのがとっても羨ましい職場だなと感じました。서울의 한복판에 강아지랑 같이 출퇴근하시는 그런 모습을 보고 되게 부러운 직장이다 그런 생각이 들었고 또 일하고 나서 긴장이 좀 된 상황인데 강아지가 와서 저한테 안겨서 이렇게 긴장을 풀어줘가지고 저도 되게 힐링이 됐습니다. 仕事で少しね、テンションが上がって緊張していた気持ちが、ワンちゃんを抱っこしてすごくリラックスしてほぐれましたのでとっても癒されましたしワンちゃんの存在がありがたかったです。キリキリと忙しい時でもワンちゃんの姿を見るとなんか気持ちがほぐれますよね。아무리 바빠도 초롱초롱한 강아지의 눈빛을 바라보면 되게 긴장이 풀리는 것 같더라고요. 저도 지금은 강아지를 안 키우지만 私も今はね犬を飼ってはいないんですけれどもまたいつか犬を飼いたいなと昨日本当に強く思いました。또 언젠가 강아지를 키우고 싶다는 그런 생각도 들었습니다. 아무튼 강아지랑 같이 지하철을 타고 가방에 등가방에 강아지를 놓다고 했나 전용 백에 놓고 출퇴근하신다는 그분의 이야기도 되게 재미있었습니다. 専用のバッグにね、ワンちゃんを入れて地下鉄で通勤するが통근하다通勤、するというね彼女の話もとっても面白かったです。점심시간 이후에 그 광화문 사무실 근처를 산책도 시킨다고 합니다. ランチの後にね、いつも광화문のあたりをワンちゃんのお散歩もさせていると話していました。みんなに可愛がられていて、とっても場が和むというかとってもいい雰囲気の오피스でした。 직원분들 모두가 그 강아지를 이뻐하는 모습도 좋았고 그 분위기가 사무실 분위기가 너무 평화로워서 참 부럽다는 생각이 들었습니다. 羨ましいなと感じました。はい、ということで、今日はちょっと子供たちが近くに来て雑音が入るんですけれども아이들 노는 소리가 좀 들리죠.今から図書館に行ってきたいと思います。 저는 이제 도서관으로 가려고 합니다. 여러분 설 연휴 동안 건강하시고 가족분들과 행복한 시간 보내시기 바랍니다. 皆さん旧正月の連休ですね。どうか健やかに健康第一で家族の方々と幸せな和やかな時間をお過ごしください。それではまた次回いつもありがとうございます。けいこでした。그럼 다음 회에 뵙겠습니다. 늘 감사합니다.けいこでした。